다음에 떡볶이. 야, 이렇게 앉아서 먹는 것도 되게 오랜만인데. 아이는 오징어 튀김. 아까 우리 이렇게 해서 사진 한 번 더 찍어주면 안 돼? 자, 여기 보세요. 됐어요. 이거 지금 영상이야, 지금. 아, 그래요? 라니가 쑥스럽대요. 이러다 또 먹는다. 자, 내가 먼저 먹어볼게. 한 접시 3,000원. 오, 맛있다. 맛있다. 아, 그 로망을 푼다, 아빠. 음. 시장에서 떡볶이 먹는. 이제도 먹을래? 이 정도 먹을 거야? 라니도 좀 줄 수 있잖아. 사장님, 저희 순대도 2인분 주시는데 간 좀 많이 주실 수 있으신가요? 네. 찹쌀 순대, 야채 순대. 야채 순대요. 야채만. 야채랑 간. 네. 네. 초 8,000원이에요. 네. 그러면 간이랑 다른 거 섞어서 주실 수 있으세요? 네. 얘는 네. 감사합니다. 2개 1,000원. 저렴 안 돼? 이거 안에 저거 있다. 맛있네. 뜨거워, 근데? 잘 뜨겁게 해주셨다. 이거에. 뜨겁게 많이 떠주세요. 지금 알고 있어. 순대도 시켰습니다. 라니는 뭐예요? 나는 이제 오징어 튀김 먹으려고요. 감사합니다. 야, 떡 잘라 먹는데 여기는 떡이 맛있네. 이게 혈당을 확 올려주기는 주는 거긴 한데 그래도. 네, 감사합니다. 감사합니다. 이걸 따로 나는 일어나지 말고 기다려봐. 식으면 엄마가 얼른 줄게. 이게 뜨거워서. 한번 먹어볼까? 그리고 난 자꾸 먹어. 컵밥. 여기 간 있다. 응. 간 많이 나와있네. 달라고. 응. 많이 맛있어? 이거 야채 순대. 얘를 먼저 시켰어. 맛있네. 맞춰준대. 진짜 야채 순대. 소금에 찍어서 먹는. 좋아. 경상도는 맛장. 맛장에 찍어 먹고. 라니 간 잘 먹네. 이거 간이야. 이거 간. 쎄네. 맛있네. 아니야, 튀김은 아직 안 먹는 거지. 뜨거워서 식혀주고. 뜨거워서. 오, 감사합니다. 우와. 옷 더 주셨다. 우와. 전원증 하기 위해서. 그죠?
얘를 찍어서 어? 조금 더 여기 놔주고 족발 먹을 배는 없는데 족발 먹은 배는 없는 것 같아요. 근데 여기 맛있어 보여. 여기 족발 여기 맛있어. 족발도 맛있어 보여. 튀김 하나 더 저는 먹게요. 그럼 라니 라니나? 라니 또 한 번 더. 소스에 찍어서. 아니도 여기 와서 한번 먹었던 거 아니야? 기억에? 그때 국밥 먹었나? 여기서 뭐 먹었던 거 같은데. 아주머니가 응. 기억이 안 나요. 여기 나지. 여기 왔던 거 같다. 그때도 여기 걸으면서 여기 발걸음이 여기로 그냥 멈춰졌던 거 같아. 저처럼 여기 핫도그도 파네, 핫도그. 핫도그, 김밥, 만두. 이거 많이 다 먹나? 양이 강 하나 먹어. 아까 먹어야 돼. 라니가 좋아하는 강. 저녁 못 먹겠는데? 이모차에 알아야 돼. 오후에 산책 좀 나왔는데 이거 이게 저녁이겠는데. 맛있어? 여기 같이 앉아서 먹는 것도 오랜만이네. 여기 부산 느낌인데? 여기 앉아서 먹으니까. 나중에 여기서 순대국밥 한번 먹어보자. 맛있어. 근데 국수도 있네. 벌써 다 먹었어요? 잘 먹네. 또 간 먹을 거예요? 안녕하세요. 안녕하세요. 양이 여기는 참고로 이제 중리시장입니다. 중리시장. 반 저희 가족은 시장을 좋아합니다. 아니 이거 국물 넣을까요? 나 안 마셔봤는데. 아빠 안 마셨어요? 나 저기 있는데. 저기 있구나. 아니, 안 마셔. 조금만 줘.
그것도 주고 이제 오징어 튀김도 줘봐요. 어머니 떡볶이 좋아하시네. 본심이 좋아 이거. 떡볶이 뭐 이게 배달의 민족 뭐 그런 데보다 시장에서 하는 이런 스타일. 튀김 만들고. 간을 좋아하는 아기에서 영상 그때 찍었는데 간을 진짜 좋아해. 나은이는. 힐링이죠. 배부른 힐링이네. 우리 엄청 걸어야겠다. 또 먹고 싶어요? 오늘 좀 특별한 거? 엄마가 이제 고추장을 엄청 배부르다. 아까 점심을 잘 먹었는데. 시장 오면 이런 데 지나갈 수가 없어요. 그지? 물론 지나가시는 분들 많겠지만, 여기 올 일이 잘 없으니까. 원래 이런 게 나오는 새우젓 안 먹거든요. 여기 새우젓 맛있다. 소줘요? 고기 있는 거 주네. 작은 거? 작은 거는 좋아. 자, 이거 순대 하나씩 먹을까? 맛있다. 핫도그 3개. 여기 핫도그 잘 팔리네. 핫도그 따뜻하게 해주는 거예요? 배불러서 못 먹게 돼서 맛있어 보이는데 배너기다. 여기 얼마죠? 1,500원씩. 핫도그 하나 1,500원. 좋네. 마트 가셔야 돼. 마트 가면 3,000원. 핫도그 1,500원이면 가성비 좋습니다. 원래 먹방 유튜버라면 먹겠지만 저는 먹방 유튜버 아니기 때문에 이게 좀 짧은 건데 핫도그는 못 먹겠다. 계속 뭐 중얼거리면서 찍고 있어. 뒤도 나올래? 출연하세요. 아니 계속 숨어서 먹네. 난 다 먹는 것 같아. 아니 그 집에 있는 것보다 여기 좀 나오니까 좋아하네.
움직이면 잘 할 수 있어. 근데 뭐 유모차에 타고 있으니까 나는 편안하게. 사실 산책이지만 우리만 운동하는 거지 뭐. 뭐 발라드리면 세창, 세창. 이게 백차, 세창, 세장이죠. 먹고 줄까요? 세장. 세차만 해드려. 밥도 집어도 되네. 나는 간을 잘 먹었는데 아까 하나만 먹었는데 아, 라인 다 먹을 수 있잖아. 아니? 응. 아닐 것 같은데 이만큼 먹고 그래서 이거 하나 더. 아 이거 신선한 이거 간 냄새. 소주예요? 간 잘 먹잖아. 이거 다 줘. 아니 아빠 이거 무슨 세차로 있어요. 이걸 여기서 하고 이거 얼마지? 5,000원? 2,000원? 16,000원. 라니는 계속 숨어 있다가 간 먹을 때만 나온대요. 간 또 먹을 거예요? 나왔다. 간 또 주세요. 간 가지고 또 들어갈 거지. 아이고. 그렇게 숨어서 엄청 먹었어, 다. 사장님이 서비스로 줘주신 거 다 먹었어요. 근데 튀김은 안 먹어요, 라니는. 안 먹어. 한번 기다려볼게요. 비는 맛도 안 봤지. 하나 안 땄어. 그럼 알고 있으니까. 먹어봐. 아니, 간으로 배치웠어. 맛있지. 살짝 먹어, 살짝. 사장님 카드 줄때 될까요? 이체 해드릴게요. 아니면 네, 카드보다 이체가 낫습니다. 카드 하면은 수수료 있으니까 이체. 덕분에 쌀떡국이더라고, 쌀. 우리로. 까꿍. 또 숨었네. 아, 라니 물 먹이려고?
다 먹었어? 이제 간 없는데 오징어 튀김 있어요. 오징어 튀김 먹을 거예요? 갑자기 왜 숨습니까 또? 오징어 튀김 먹고 싶으면 말해요. 엄마는 란이 물 들어갔어요. 조금 기다리세요. 오징어 튀김 먹는 거 한번 물어봐. 간은 없어. 간 다 먹었어. 네가 간 다 먹었어. 아니. 간 네가 다 먹었어. 많이 먹으면 소화는 안 돼. 그래요. 너 많이 먹어서 안 돼. 다 진짜. 먹었어 다? 뭐, 많이 먹은 거. 너 좀 졸린다 란. 저 되네네. 한 조각만 줘봐 그럼. 서운하잖아. 한 조각만 드. 아 사장님 지금 한 조각만 조금만 죄송합니다. 아니 간을 많이 먹으면 안 소화가 안 돼. 철분이. 그럼 여기다가 그냥 달라고. 한 조각만. 한 조각만 주시면 돼요. 한 조각. 딱 한 조각만 주시면 돼요. 사장님 여기다가 그러면. 감사합니다. 많이 주셨다. 너 못 먹겠지 라나. 또 간 줘요. 뜨겁지 않나요? 간 먹고 싶은 사람 손 들어보세요. 오케이. 먹어봐 그러면. 여기 정수기 위에 애기 사진이 있더라고요. 손주. 컸는데. 아, 그러시구나. 이 집은 다 맛있는데 떡볶이도 진짜 맛있어. 맛있어요. 괜찮아요? 너 써라 한번 써. 거기 당면 삶으려고. 이렇게 해서 이제 떡볶이는 만들어줍니다. 맛있거든요. 맛있게 먹으세요, 하라운. 먹을 때 또 숨네요. 오늘 영상 여기까지 하겠습니다. 안녕.